তুঁই কুরআনর হারনে যেই নবীরে আক্রমণ গরিবল্লাই যর, এই কুরআন ইবা ফুনিয়েরে তো তোঁয়ার বইন এবং বইনর জামাই ভগ্নিপতি দুনুজন মুসলমান অই গিয়ই। বই বইয়েরে ঘরর মইধ্যে কুরআনর তেলাওয়াত গরের। তুঁই আগে ঘরর মানুষ উনরে ঠিক ন গরিয়েরে বারগো মানুষরে কিয়ল্লা মাইত্তো যদ্দে? এন হঅনর ফরে হযরতে উমর এহনো মুসলমান ন অই, গন্তব্য ফিরাই ফেলাইয়ে, মুখ ফিরাই ফেলাইয়ে, যাদ্দে আল্লার পয়গম্বর উজু, এহন মুখ ফিরাইয়ে দে বইনর বাড়ি উজু। বইনর বাড়ির ইয়ত যেঁত্তে গেইয়ে, যঅনর ফরে বাআদ্দি থিয়াইয়ে, থিয়াইয়েরে দেহেদ্দে ভিতরত্তুন আওয়াজ আইয়ের, গুন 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 ছোড ছোড আওয়াজ বাইরর। তহন বলে উমরর বইন এবং বইনর জামাই দুনুজন জামাই বউ বাড়ির ভিতরে বই বইয়েরে কোরআনে মজিদর সূরায়ে তাহা তেলাওয়াত গরের, তাহা মা আনজালনা আলাইকাল কুরআনা লিতাশকা ইল্লা তাযকিরাতাল লিমান ইয়াখশা। তানজিলাম মিম্মান খালাকাল আরদা ওয়াস সামাওয়াতিল উলা। আর রাহমানু আলাল আরশিস্তাওয়া। লাহু মা ফিস সামাওয়াতি ওয়া মা ফিল আরদ ওয়া মা বাইনাহুমা ওয়া মা তাহতাস সারা। ওয়া ইন তাজহার বিল কওল ফাইন্নাহু ইয়ালামুস সিররা ওয়া আখফা। আল্লাহু লা ইলাহা ইল্লা হুয়া লাহুল আসমাউল হুসনা। ওয়া হাল আতাকা হাদিসু মুসা ইয রাআ নারান ফাকালা লিআহলিহিম কুসু ইন্নী আনাস্তু নারান লাআল্লী আতিকুম মিনহা বিকাবাসিন আও আজিদু আলান নারি হুদা। ফালাম্মা আতাহা নুদিয়া ইয়া মুসা। ফালাম্মা আতাহা নুদিয়া ইয়া মুসা ইন্নী আনা রাব্বুকা ফাখলা' আলাইক ইন্নাকা বিল ওয়াদিল মুকাদ্দাসি তুওয়া। সূরায়ে তাহা। আল্লাহর পয়গম্বরর সামনে আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই মক্কার কাফের অকলর লয় ওয়াদাবদ্ধ অইলাম দে, 100 লাল উট দিবো আঁরে, আঁই অনর গর্দনাউয়া হাডি তারারে লই যাইয়ুম, আঁই হত্তন দামি সাজিলাম চন। হুজুর, মাঝপথর মইধ্যে আঁর বইন এবং বইনর জামাইয়ে কোরআনে মজিদর আয়াত হদুন ফরিগিয়ে দে, আমি উমরর কলিজা ঠান্ডা অই গিয়ই, আঁই অনর হাছে আইস্যি দে, সেই কোরআন ন ফরিবাল্লাই বুলি আঁর অন্তরগানরে পবিত্র গরিবাল্লাই। সুবহানাল্লাহ। আঁরার দেশর যুবক অকল ফাল্লাই দে, দোস্ত, 9 টিঁয়া দি বলে 3 জিবি ফিরি দিয়ে দে, এনে ন দে, তোরে ফজরর নামাজত্তুন লুকাই রাইবাল্লাই, ফজরর নামাজ কাজা গরাইবাল্লাই, নামাজত্তুন দূরে সরাইবাল্লাই, কোরআনর পৃষ্ঠাত্তুন ন খুলিবাল্লাই ফিরি দিয়ে দে, এনে ন দে। বেগ্গিন টিকেট ন গুজরিস। দে, হয়তো ন মাতিস। আজিয়া মুসলমান অলর নবী আব্দুল্লাহর ফুয়া মুহাম্মদর হল্লা হাডি আইন্যুম দে। সাহাবি ইবা হদ্দে, উমর, ইবাই তোঁয়ার কি ক্ষতি গরিগিয়ে দে ইবার কা হল্লা হাডর? হদ্দে আঁর ক্ষতি গরিগিয়ে দে নয়, ইবা ফুরা মক্কাবাসীর ক্ষতি গরিগিয়ে বলে। আগর বাফদাদার দিন্না যত ধর্ম আছিল, ধর্ম বেগ্গিন বুয়াই ফেলাইয়ে, ইবা এক নতুন উগ্গুয়া ধর্মর প্রচার গরের। এতল্লাই মক্কার কাফের অলে বৈঠক বইরে 100 লাল উট দিবো হইয়ে দে। এই 100 লাল উটর আশায় আমি উমর বাইর অইয়ি দে মুহাম্মদর হল্লা আনিবাল্লাই। ইবাল্লাই আঁরাল্লাই ব্যক্তিগত হনো শত্রুতামি নাই। আঁরাল্লাই ইবাল্লাই শত্রুতামি অইয়ে দে কোরআন লই। ইবাই যেই কোরআনর তেলাওয়াত গরের, ইন ফুনি ফুনি মানুষ বাফর ধর্ম, দাদার ধর্ম ছাড়ি দের। এতাল্লাই ইবারে মারি ফেলাইবল্লাই তরবারি লই বাইর অইয়্যি দে। সাহাবি ইবা হঅদ্দে, উমর রে, তুঁই ইবারে মারিবল্লাই বাইর অইয়্যো দে নে? যেই কোরআনর বিরুদ্ধে তুঁই তলোয়ার লইয়েরে যর, কোরআন ইবা তো তুঁয়ার ঘরর ভিতর ঢুকি গেইয়্যে। আঁর ঘরত কোরআন, ইন কি হস? সাফ গরি হঅ। হঅদে, ও উমর, বেশি মজার সুরা, বেশি সুন্দর। ইবা যেত্তে তেলাওয়াত গরের, হযরত উমর বাদ দিত্তে আই ফুনি ঝিম ঝিম গরের। ভিতরে কিন্তু শুরু অই গিয়ই, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দোয়া কবুল অই গিয়ই, ভিতরে শুরু অই গিয়ই ইমানি চইট, এডে জ্বালা যন্ত্রণা শুরু অইয়্যে, কিন্তু মুখে ইয়ান বরদাস্ত গরিত ন ফারের। দরজা খুলি বইনত্তু বইনর জামাইরে বাঁধি ফেলাইয়্যে, ধরিয়েরে হঅদ্দে, এই, এতন ওয়ান কি ফরিগিয়স, তুই বলে মুসলমান অইয়্যস যে? হঅদে, এহন যাইয়েরে কলমা ফিরত দে। হঅদে, আঁই জান দি ফেলাইত ফারি দে, কলমা ফিরত দি ন ফারি। সুবহানাল্লাহ। জান বড় নে ইমান বড়? মন্ত্রী অন বড় নাকি ইমানদার অন বড়? کیا شان دکھاتے ہو تم اے خان بہادر، کیا شان دکھاتے ہو تم، تم ہو خان بہادر، تم خان بہادر ہو میں ایمان بہادر، تم خان بہادر ہو میں ایمان بہادر، کیا شان دکھاتے ہو تم اے خان بہادر، تم خان بہادر ہو میں ایمان بہادر۔ হতা ইয়ানর দাম 1 কোটি টিঁয়া লাগে। হদে, আঁই খান বাহাদুর, আঁই ফলনা, আঁই দশনা, আঁই চৌধুরী, আঁই শিল্পপতি, আঁই কোটিপতি, আঁই এমপি, আঁই মন্ত্রী, আঁই মনফুর, আঁই মনফাইভ। ইন লইয়েরে অহংকার ন গরিগিন, অহংকারর বিষয় ন। মেইন আসল দামি সম্পদ অইয়্যে দে, তুঁই একজন নিজরে কোটিপতি, শিল্পপতি, প্রাইম মিনিস্টার, মন্ত্রী, ইন ফরিচয় দিবার আগে নিজর কলিজাত আত দিয়েরে নিজর ভিতর ইমান আছে নে ইমানদার ফরিচয় দিত ফারিবা নে চাক গরি চঅ আগে। নিজরে আগে ইমানদার বানো। কিয়া? দুনিয়ার অনেক কোটিপতি, অনেক শিল্পপতি আখেরাতর ভিক্ষুক ছাড়া আর কিছু ন। আখেরাতর ভিক্ষুক। হাজার হাজার শিল্পপতি, কোটিপতি। এতাল্লাই ইমান অইয়্যে দে বড়। হযরত উমর রাদিয়াল্লাহু তাআলা আনহুর বইনে হঅদ্দে, আঁই জান দি ফেলাইত ফারিগিয়ুম, কিন্তু ইমান দি ন ফারিগিয়ুম। আল্লাহু আকবার। হযরতে উমর বইনরে হঅদ্দে, ও বইন, ঠিক আছে, ভালা হতা। আঁই আইয়েরে দরজার মইধ্যে ফুন্নিলাম দে তোঁয়ারা তেলাওয়াত গরদ্দে, ভিতরে ফরদ্দে জিনিস ইবা কি? হঅদ্দে ইবার নাম অইয়্যে দে কোরআন। ইবার নাম কোরআন। হঅদ্দে ইবা আঁরে এক্কা গরি দঅ না, এক্কা চাইতাম। বইনে হঅদ্দে, ও ভাই, ইবা তো ফবিত্রতা অর্জন গরন ছাড়া হনিক্কা স্পর্শ গরিত ন ফারে। إنه لقرآن كريم في كتاب مكنون لا يمسه إلا المطهرون। ইবা তো ফবিত্রতা অর্জনকারী ব্যতীত অইন্য হনিক্কায় ধরিত ন ফারে। উমরে হঅদ্দে, বইন, ইবা আঁত্তুন ধরা ফরিবো, চা ফরিবো, ফরা ফরিবো, কি গরা ফরিবো দে হঅ? হঅদ্দে ফবিত্র অইবল্লাই আগদিন নবীর হাঁছে যা ফরিবো, যাইয়েরে নিজরে ইমানদার বানা ফরিবো। হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু গোসল গরি, ফবিত্রতা অর্জন গরি, শরীলরে ফবিত্র গরি, এবার মনরে ফবিত্র গরিবল্লাই আল্লার পয়গম্বরর হাঁছে আইয়ের। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সাহাবায়ে কেরাম অলরে লইয়েরে এক্কান্দি বইস্যে, সাহাবায়ে কেরাম অল বেগ্গুন প্রস্তুতি গ্রহণ গরের। ইয়া রসুলাল্লাহ, উমর আই যারগই, উমর আইয়ের যে, আঁরা মোকাবেলা গরিবল্লা প্রস্তুত অই। সমস্ত সাহাবায়ে কেরাম অল তহন যারা আছিল, বেগ্গুন উমরর লাই মোকাবেলা গরিবল্লা প্রস্তুত। আল্লার পয়গাম্বরে বলে উমর আইয়ের দে ইয়ান দেহের, সাহাবায়ে কেরাম অলরে হদ্দে, ও আমার সাহাবি, হনো কিয়াত্তুন প্রতিবাদ গরা ফইত্তো নয়, মোকাবেলা গরা ফইত্তো নয়। উমরর আইয়ানিয়ে হদ্দে, উমর আঁর হল্লা নিতো আইয়েদ্দে নয়, নিজর হল্লা আঁরে দিতো আইয়েদ্দে, সুবহানাল্লাহ। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু এই সূরায়ে ত্বাহার তেলাওয়াত ফুনি হযরত উমর মুসলমান অই গিয়ে দে, সুবহানাল্লাহ। আল্লার পয়গাম্বরর সামনে আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই মক্কার কাফের অলর লাই ওয়াদাবদ্ধ অইলাম দে, 100 লাল উট দিবো আঁরে, আঁই অনর গর্দনাউয়া হাডি তারারে লই যাইয়ুম, আঁই হত্তন দামিশ আছিলাম সন। হুজুর, মাঝপথর মইধ্যে আঁর বইন এবং বইনর জামাইয়ে কোরআনে মজিদর আয়াত হদুন ফরিগিয়ে দে, আমি উমরর কলিজা ঠান্ডা অই গিয়ই, আঁই অনর হাছে আইস্যি দে, সেই কোরআন ন ফরিবল্লাই বুলি আঁর অন্তরগানরে পবিত্র গরিবল্লাই, সুবহানাল্লাহ। হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু ইসলাম ধর্ম গ্রহণ গরি ফেলাইয়ে, উমর মুসলমান অই গিয়ে, আল্লার পয়গাম্বরর দোয়া কবুল অই গিয়ে, সুবহানাল্লাহ। তইলে জিন হ, মানুষ হ, উভয় জাতির মানুষ রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জবানে মুবারকে কোরআনে মজিদর তেলাওয়াত ফুনি ফুনি কি অই যারগই দে? মুসলমান অই যারগই। কাফের অলত্তুন ইয়ান সইজ্য নঅর, এতাল্লাই মুসলমান অই যারগই দে ইয়ান হমাইবল্লাই, মুসলমান অওয়ানি হমাইবল্লাই, কোরআনর বিরুদ্ধে কাফের অলে ষড়যন্ত্র গরি, এক্কান জিনিসর আবিষ্কার গরি, মক্কা নগরীর মইধ্যে আয়োজন গরি, শত শত মানুষ কোরআন ফুইন্তো যাদ্দে তুন, ইতারারে দূরে সরাই, গান বাইদ্য বাজনার মইধ্যে লাগাই দিয়ে, এই মানুষ কিভাবে কোরআনত্তুন দূরে সরিবো, ইয়ানর উগ্গা বৈঠক বইস্যে কাফের অলে। কিভাবে? এভাবে যদি মুহাম্মদে কোরআন ফরে, মাইনষে ফুনে, ফুনি ফুনি যদি এভাবে মুসলমান অওয়াত থাহে, অদূর ভবিষ্যতে দেইবা দে, আঁরার ফিট উদা দিবল্লা মানুষ ন ফাইয়ুম, উজর ঠাঁই ফরি গেলে তুলি লইন্যা মানুষ ন ফাইয়ুম, গুরা দুনিয়া শাসন গরিবো মুসলমান অলে, মক্কা নগরীর মইধ্যে উগ্গা কাফের ন থাইবো, বেগ্গুন মুসলমান অই গেলই, তার কর্তৃত্ব নেতৃত্ব বেগ্গিন যাইবোই। অতএব এই মুহাম্মদর কোরআন ইবা বন্ধ গরিবল্লাই বিকল্প হনো এক্কান ব্যবস্থা গরো। হয়তো বিকল্প কি ব্যবস্থা গরিবো? ইবার মতো কালাম তো আর কি আর হনো মিক্কা নাই। ইন তো ইবার হতাও নয়, ইন তো আল্লার হতা। আল্লার হতার নান বন্দায় কেনে হতা বানাইত ফারিবো? হয়তো বিকল্প অইন্য কিছু চিন্তা গরি চঅ। তো অইন্য কিছু চিন্তা গরি চাইতো হইয়ার তৎকালীন একজন পৃথিবীর কুখ্যাত কাফের, নাম অইয়্যে দে নজর ইবনুল হারেস, ব্যবসায়ী আছিল, মুলকে শামর মইধ্যে ব্যবসার মাল কিনতো যাইতো। ইতে হদ্দে, আঁত্তু এক্কান বুদ্ধি আইস্যে। হদ্দে কি বুদ্ধি? হদ্দে আঁই মুলকে শামর মইধ্যে ব্যবসার মাল কিনতো যাইদে, এই মাল ইন কিনি বিভিন্ন মার্কেটত দুঁরি দে, এই মার্কেটত তো হদিন, এই মার্কেটত, এডে হদিন আঁই জিনিস দেক্কি। হদ্দে কি? হদ্দে গান বাইদ্য বাজনার কিছু যন্ত্রপাতি, এমনকি বউত জাগার মইধ্যে সাইনবোর্ড লেই দিয়ে দে, গান গইন্যা মাইয়াফুয়া ভাড়া দিবো। ইনি আঁরার দেশত আছে নে নাই? ন মাতর বা। ইয়া গুনা গরন নান সহজ অই গিয়ে দে বেশি, মোবাইলে টোবাইলে অই গিয়ে দে, এতাল্লাই ইনর ইয়া এক্কা প্রচলন হমি যারগই দে। আর নইলে এককালে আঁরা ছোড থাইতে দেক্কি দে, যারারে আল্লায় ফইসা দিয়েরে দুজুকত লই যাইতো চায়, ইতারা বিয়ার শাদি মাইয়াফুয়া ভাড়া গরি আইনতো। হতা কঠিন মিক্কা অইয়্যে নাকি? হষ্ট ফাইলে মাফ গরি দিয়েন, আসল হতা অইয়্যে দিয়েন। বউত মানুষ টিঁয়াওয়ালা, ইবার টিঁয়া ইবারে দুজুকত লই যায়, আর বউত টিঁয়াওয়ালারে ইবার টিঁয়া ইবারে জন্নতত লই যায়। গান গইন্যা মাইয়াফুয়া ভাড়া দে। তো হদ্দে কেন গরিবি? হদ্দে ইনত্তু মক্কা শরীফত আইন্যুম। তো আনিয়েরে হদ্দে মুহাম্মদ ইন্দি কোরআন ফরিবো, আঁরা ইন্দি গানর আয়োজন গরিগিয়ুম। মানুষ এডে যাদ্দুন, এডে আই যাইবোই। হমার সময় আঁরার মিশন যদি এরে বাস্তবায়ন গরিত ফারিগি দে অয়, আঁরা আয়োজন গরিত ফাইল্লে, এদ্দিন উগ্গা বোয়া গরি রাইত ফাইল্লে অসুবিধা কি? ইবা তো হমার সময় ইক্কা যাইয়েরে মুসলমান ন অইবো। হদ্দে তইলে ঠিক আছে, আঁরার সিদ্ধান্ত ইয়ান অইয়্যে, তুঁই আগামী বারত আইবার সতি গান বাইদ্য বাজনার কিছু যন্ত্রপাতি আইন্যো। এমনকি তফসিরর কিতাবত আছে দে গান গইন্যা মাইয়াফুয়া ভাড়া গরি আইনতো হইয়্যে আইন্যে। আনিয়েরে, এহন আনি ফেলাইলে অর নে। মাইনষত্তুন জানা ন ফরিবো না? এডে কি ফেসবুক আছিল নে, পোস্ট এক্কান দিলে অই যারগই দে। হ্যাঁ? ইয়ত এক্কান মাহফিল অইবো দে। ইয়ান আগে অইতে এলান গরি গিয়ে নে ন গরে? গেইট দিয়ে, মাইকিং গরি গিয়ে, পোস্টার লাগাইয়ে, ইস্তিয়ার দিয়ে, বেগ্গুনে হইয়ে, ও অমুক জাগাত ন যাইবা না? মাহফিল গরতে ফোয়ালে, চলো, চলো। এইল্লা এক্কান ফসার গরানর ফরে মক্কার কাফের অলে নজর ইবনে হারেসর মাধ্যমে মুলকে শামত্তুন গান বাইদ্য বাজনার যন্ত্রপাতি, গান গইন্যা মাইয়াফুয়া সহ ভাড়া গরি আনিয়েরে এবার ইতারা পাবলিসিটি গরের। কি হর? হদে মক্কার কাফের অল, মুহাম্মদে তোঁয়ারারে যিন ফুনাই, কোরআন, ইন ফুনিলে মানা ফরে। বইতে হাম নাই। ইবায় তোঁয়ারারে হদ্দে নোয়াজ ফরো, ইন ফুনিলে সোয়াব ফাইদে নয়, ফইল্লে ফাইদে। ইবায় তোঁয়ারারে হদ্দে রুজা তাহো, ফুনিলে নয়, হাম গরা ফরিবো, রুজা তাহা ফরিবো। ইবায় যিন তোঁয়ারারে হয়, ইন ফুনিয়েরে বইতে হাম নাই, মানানি জিম্মাদারি, আমলি জিম্মাদারি মাথার উঅরে আই যাগই। আঁই তোঁয়ারারে যিন হইয়ুম, just for enjoy. শুধু ফুনিবা, মনর তৃপ্তি মিটাইবা দে, চাহিদা মিটাইবা দে, শুধু ফুনি ফুনি হল্লা লারিবা দে, এডে আমল তামল কিছু নাই। ইন ফুনিবা, এনজয় গরিবা, এই ইন ফুনো, ইন ন ফুইন্যো, এন হই হই স্লোগান দি দিয়েরে অধিকাংশ মানুষ যারা রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জুবানে কোরআনর তেলাওয়াত ফুনিবল্লাই আইয়ের, মাঝ ফথত্তুন বাইধ্য অইয়েরে গান বাইদ্য বাজনা ফুনিবল্লাই, ওই নজর ইবনে হারেসর আনিত অনুষ্ঠান ইবার মইধ্যে যেই অনেক মানুষ ইমান হারা অইয়ে, আর অনেক নতুন মুসলমান, এই যে ইমান পাকাপুক্ত ন অয় দে, ইতারাও মুসলমান অইয়েরে আই যারগই কলমা ফরি, ওই গানর অনুষ্ঠানত যাইয়েরে ইমান হারা অই গিয়ে, অদে অদে কাফের অই গিয়ে। তখন আল্লাহ আয়াত ইবা নাজিল গরের। ومن الناس من يشتري لهو الحديث ليضل عن سبيل الله بغير علم ويتخذها هزوا أولئك لهم عذاب مهين. মানুষ অলর মধ্যে যারা এই গান বাইদ্য বাজনার মাধ্যমে একে অপররে আল্লাহর রাস্তাত্তুন দূরে সরাই ফেলার, মানুষত্তুন দ্বীনর হতা তো ফরাই যারগই, আল্লাহর হতা ফরাই যারগই। এমনকি লাহওয়াল হাদিসর মানি অইয়ে দে, শুধু দ্বীনর হাম ফরাই যারগই দে নয়, এবাদত ফরাই যারগই দে নয়, লাহওয়াল হাদিস মানি ইয়ান এন এক্কান নেশাযুক্ত জিনিস, যিয়ানত বাজনর ফরে জরুরি যিন প্রয়োজনীয় হাজ ইবার বাড়ির হাজ আছে, ইনর হতা তো মনত ন তায়। যেমন, ও শেষ অইলে? ঠিক? হুজুর? না, অনত্তুন গরা ফরিবো। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আজিয়ার মাহফিলর প্রধান মুফাসসির জনাব আলহাজ মাওলানা মুর্শিদুল আলম সাহেব, আদুনগর ইসলামিয়া কামিল মাদ্রাসার হযরত তশরিফ আইন্যে, ইনশাআল্লাহ হযরতর বয়ান অইবো। ঠিক আছে নি ইনশাআল্লাহ? দেইবেন না হনা? ইয়ো মাঝে মাঝে হদুন উডি যারগই। উন হনা যারগই দে নয়, ইস্তিনজার জরুরত অইয়ে দে বুঝি। এক্কান দিনে ন, আগামী হালিল্লা এক্কান আয়োজন তইলে ন ফাইবেন না, আরাম ন ফাইবেন। তাইলে এক্কান দিন হষ্ট গরন। এ হতা হইদ্দে কি? লাহওয়াল হাদিস, কোরআনর শব্দ লাহওয়াল হাদিস। লাহওয়াল হাদিস হয়দে প্রত্যেক ওই জিনিস, যেই জিনিসত মানুষ লিপ্ত অনর ফরে দ্বীনর হতা, কোরআনর হতা, আল্লাহর হতা, ইন তো ফরাই যাগই দে যাগই। ঘরত বাজারর লিস্টি তো ফরাই যাগই। বাজারর লিস্টি তো ফরাই যাগই। আঁরার রাজঘাটা মাদ্রাসার সৈয়দুল আলম আরমানি সাহেব হুজুর আছে তো, হুজুরে সুন্দর গরি বুঝাইয়ে উগ্গা মেসাল দিয়েরে। হদ্দে লাহওয়াল হাদিস হারে হয়, হদ্দে এন এক্কান হামত লিপ্ত অন, যে হামত লিপ্ত অইলে নিজর ফোয়ার হতা তো ফরাই যাগই। জান নাকি? বাপ ফুত দুইজনরে বলে বাজারত ফাটাইয়ে দে মায়, বাজার গরিবল্লাই লিস্টি দিয়ে। বাপ ইবাত্তু বলে এক্কান বদ অভ্যাস আছিল দে, দোয়ানত গেলে, চার দোয়ানত বইলে নিচদি আঁডা দিয়ে ফান, এত্তু আর উডি ন ফারে। এনে এরে চাই তাই দে। আঁরার ফটির আইয়ুব হুজুর রহমতুল্লাহ হইতো দে, হয়তো মাইনষে টেলিভিশন চোগে চায় দে না গালে চায় দে? আঁই তো হুজুর চোগে চাই দে রে। তো গাল কা অই যাগই? আঁই তো হই ন ফারি। হুজুরে হদ্দে ওডা চায় দে চোগে নি। কিন্তু 7 দিনর ভিতরে তো এন ভাবে ঢুইক্কে অইয়ে দে গালা অই গিয়ে দে হই ন ফারে। এহন ইতাত্তুন এক্কান বদ অভ্যাস দে, ইতে দোয়ানত গেলে, বাজারত গেলে তো আর আইতে ন চায়। চার দোয়ানত তো আর নেইলতে ন চায়। উরুষে হঁরার, মুশায় হঁরার। মসইদর মইধ্যে এসি তো দিছে, আর তারফরে মুসল্লি ঢুকাই ন ফারে, কেন গরিবো হদ্দে? আসলে ফরিস্থিতি ইয়ান অই গিয়ে দে। এক্কালে আঁরা যেত্তে দোহাজারী মাদ্রাসাত ফরির, কি বাথরুম টাথরুম হডে, এক্কান জোর গরি দিয়ে উঅরদি তত্তা। আর ইয়া টাইলসত ফায়হানা গরাইয়েরে ফোয়া ফন্না গরাই ন ফারেদ্দে। দেইখ্যো নি আছে? ফরিস্থিতি ইয়ান অই গিয়ে দে গরিবেন কি? আল্লাহ। ইবা বলে দোয়ানত্তু আইতো ন চায়। তো মায়ে হঅদ্দে বলে, ফোয়া ইবা লই যন। অনে ন আইস্যন, ফাইল্লের 12টা নয়, 3টা বাজে আইস্যো, অসুবিধা নাই। মেহমান আইবো, বাজারগিন গরি আঁর ফোয়াবারে দিয়ো, আঁর ফোয়াবা আনিবো, আনলে বেইজ্জতি। বুইজ্জো না? হঅদ্দে বুইজ্জি। দুনোজন যার। যাইতে যাইতে বলে আতিক্কা দোয়ান এক্কানত গিয়ে টেলিভিশন চলেদ্দে এডে। বাফে হঅদ্দে, আস্তে আস্তে লারে লারে হাই মারি মারি ঢুইক্কে। সিট হালি আছে দে এক্কান, ইয়ত মইধ্যে বাফ বইস্যে, আয় সার। এনে বাফর সুজা ফিছদি গরি ফোয়া থিয়ে দে কেনগরি। তই হতাম বাদে ফোয়ায় বলে ডাহে, "আবা, বাজার?" তা চাই দেখি। একবার, দুইবার, তিনবার যেঁত্তে ফিছদি ঢেক হাইয়ে, বাফে বলে চতুর্থবারর মইধ্যে ফিছদি কিনকিনি আছে দে, মারি দিক্কে। ই হন, ইন কেনে ইতার মন তড়ে গিয়ে। ইতে বলে নাক টাক ছাড়ি গিয়ে, রক্ত আইয়ের বারে, হাঁদি হাঁদি আই গিয়ে। মায়ে বলে ঘরত আইস্যে, দুঁরি আইস্যে। "কিরে ফুত, তোত্তু রক্ত বাইরের, হনে মাইরগে দে, তোর বাফরে ন হস নে?" হঅদ্দে ইতে মাইরগে দে। কেন ইতে মাইরগে দে? কিয়ল্লা? বাজার হো? হঅদ্দে বাজার খুঁজ্জি আর হঅদ্দে আঁরে ঠুসা মাইরগে দে। হঅদ্দে আজি আইয়ো কেনা গরে। এদিন এব্বে শঅরে শঅরে রাইতর 8টা 9টা বাজে দিয়া গিয়ে। আইয়েরে দেহেদ্দে এডে ঘরর উঢানর মইধ্যে রক্ত। ই ন বুঝো। হঅদ্দে কুরা জরাইয়্যে নাকি? রক্ত কা? হঅদ্দে সাকিবর রক্ত। এঁ? ইবা হন? আঁর ফোয়ার গাত আত তুইল্লে দে। দুই টুরা গরি ফেলাইয়ুম দে। এঁ? হঅদ্দে তুই মাইরগে দে। হঅদ্দে আঁই কিয়ল্লা মাইরগিয়ুম? বাজার খুঁইজ্জে দে। হঅদ্দে অইলে অইত্তারে, হারন আঁই টেলিভিশন চাইদ্দে, ফিছদি হন উগ্গা আঁরে কুইট্টে ফান লাইগ্যে। হঅদ্দে ইবা তোঁয়ার ফোয়া নয় নে? হঅদ্দে যে হামত বাজি গেলই, ফোয়ার বাজারল্লা ফোয়া গেইয়ে দে ইয়ানর হতা ফঅরা গিয়ই, হাইয়া আলাস সালাহ, হাইয়া আলাল ফালাহ, ইয়াদ থাইবো না? ইন বেগ্গিন লাহওয়াল হাদিস, ইন বেগ্গিনরে আবিষ্কার গরা গিয়ে দে মানুষরে কোরআন অদ্দে নামাজত্তুন দূরে সরাইবল্লাই। এতল্লা রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, প্রত্যেক ওই জিনিস, যেই জিনিসত লিপ্ত অইলে মানুষ আল্লার ইয়াদ ফঅরাই যাগই, নামাজ ছুড়ি যাগই, কোরআন ছুড়ি যাগই, ইন বেগ্গিন লাহওয়াল হাদিস, বেগ্গিন হারাম। হেই মুসলমানর যুবক, ইহুদি খ্রিস্টান বেঈমান অলে ফিরিলি অনরে এনে ন দে, আতর ভিতর তামাম পৃথিবী এনে আনি ন দে। ইতারা নিশ্চিতভাবে এক হতা জাইন্নে দে, ইনর মইধ্যে মুসলমানর ক্ষতি আছে। যুবক অলরে যদি নামাজ ন ফরিবল্লাই ডাইরেক্ট যাইয়েরে হইলে, বেনুয়াজির ফিডা আগে হাইয়ুম, কোরআন ন ফরিবল্লা হইলে, আলিফ বে ন জানে দে ইতার ফিডা আগে হাইয়ুম। এতল্লা ইতারা গইরগে কি? ডাইরেক্ট যাইয়েরে মানা গইল্লে আঁরা আন্দোলনর মুখত ফরি গিয়ুম। তো কেন গরিবা? হঅদ্দে ইতারার আতর মইধ্যে ইন্টারনেট আনি দো। আতর ভিতর পৃথিবী আনি দো। ইন্টার মানি প্রবেশ গরন, নেট মানি জাল, তুমি জালর ভিতর প্রবেশ গরো, ইহুদি খ্রিস্টানর বানাইয়া জালর ভিতর ঢুকো গই, জোহরর নোয়াজ কিয়াত্তু ন ফইত্তো, ইতারাত্তু আইয়েরে হোয়া ন ফরিবো, জোহরর নোয়াজ ন ফরিস, আঁর ভাইফুত টানাত আছে, জোহর গেইয়ই, আসরত্তু অইয়ে, এবার ইক্কে টানাত আছে, ইয়া বলে হদিন বাইরে দিয়া। অইছে ওয়া, আঁই এদিন না হইত্তর কি দিয়া, ফোয়া উগ্গা আতিক্কে মোবাইল লই বইয়ে রইছে, এন এন গরের। আঁই হইদ্দে, ইতাত্তু সুরা ফিরা বিয়ারাম উইট্টে না, হন এক্কান স্যান্ডেল ট্যান্ডেল ফোয়াই দেখি। হঅদ্দে ন। আল্লাহ। দেইখ্যন নি? হঅদ্দে ইন, হঅদ্দে হুজুর, ইন ওয়াজ গরত তর নে। দুনিয়া চলের এম্মিক্কা, অনে ওয়াজ গরন আর এম্মিক্কা। ইন হইলে মানিবো না। ইনত ফায়দা দুর্নীতি দ্বারা দেইদ্দে নয় নে। ইয়া, ফোঁইর উগ্গা বলে চৌধুরীর ঘরত গেইয়ে ভিক্ষা গরিবল্লাই। তো ফোঁইর ইবা বলে হঅদ্দে, ইয়ান হোশ আসিয়ে। ফোঁইর ইবা বলে চৌধুরীরে হঅদ্দে, "ও আঁরে দুয়া বাই হরহরা তাইলে ভাত দঅ না।" ইবা বলে চৌধুরী এব্বেরে ফিলেটত গরি আনি, কুরা গুস্ত, ফুলো, মাছ, ডিম, সবজি, যত আছে আইটেম, বেগ্গিন দিয়ে এব্বেরে ভাত। ইতে বলে হাইয়েরে দোয়া গরেদ্দে, "আল্লাহ, ইয়া কি দিয়ো চৌধুরীরে আরো দঅ। মাথার ভিতর চুল ফুরাই দিয়ো, মাথার চুল ইন নাই। গালর ভিতর দাঁত ফুরাই দিয়ো, শরীল্লানত গুস্ত ফুরাই দিয়ো, রোডত গাড়ি ফুরাই দিয়ো, ব্যাংকত টিঁয়া ফুরাই দিয়ো, বিলত জবিন ফুরাই দিয়ো, ঘরত বউ ফুরাই দিয়ো।" ইতে এব্বেরে দোয়া গরের। চৌধুরীয়ে হঅদ্দে, "কিরে ওডা, তুই এনগরি কে দোয়া গরর? মাইনষে এদিন দোয়া গরে না?" হঅদ্দে, "নয়, ঘটনা অইয়ে দে, আঁরা বিভিন্ন মিক্কা ভিক্ষা গইত্তো যাই দে এডে, মাইনষত্তু ভাত তোয়াইলে বাই হরহরা দে দে। এদিন আয়োজন গরি কুরা গুস্ত গিয়া, মাছ, ডিম, ফুলো ইন দিবার ন দে। তুঁই এইল্লা উগ্গুয়া হানা বিক্রি গরো কেন, এইল্লা দামি হানা দিয়ো। এতল্লা এক্কা দোয়া গরি দে। হদ্দে না, এনে ন দে, বেইন্না বিলাইয়ে মুখ দিয়ে দে। তারা এনে দিয়ে দে নাকি? আঁরার দেশর যুবক অল ফাল্লাই দে, দোস্ত, 9 টিঁয়া দি বলে 3 জিবি ফিরি দিয়ে দে, এনে ন দে, তোরে ফজরর নামাজত্তুন লুকাই রাইবল্লাই, ফজরর নামাজ কাজা গরাইবল্লাই, নামাজত্তুন দূরে সরাইবল্লাই, কুরআনর ফিষ্টাত্তুন ন খুলিবল্লাই ফিরি দিয়ে দে, এনে ন দে। আনে চান না, বেগ্গিন টিকেট ন গুজরিস। এতান বাদে ঠিক, ইয়ার আগরগিন বেঠিক নাকি? প্রচলিত মাহফিল ইন ধ্বংসর দ্বারপ্রান্তে যার দিন। আঁই বয়ান গইত্তে আইয়ির, আঁরে একজনে হদ্দে, টেলিফোন গরের দে এডে। হুজুর, ইয়ার স্লোগান দো, আঁই স্লোগান ন দিস। উগ্গুয়া আলেমে বয়ান গরের। ইবা আঁইও, ইবা আর একজন, ইবা মসজিদর ইমাম, ইবা উগ্গুয়া আলেম, ইবা কোরআন হাদিসর হতা হর। ইবার বয়ান বন্ধ গরিয়েরে তুঁই ইবারে মারহাবা স্লোগান ফলো, স্বাগতম ফলানা। ইন কি? ইন ইসলাম গরদ্দে না নুর সালাম গরদ্দে? রুক হডে টের ফাইয়ো না? ইয়ানর দ্বারা কি অয় হইত ফারো নি? বক্তা যিবা আইস্যে, ইবা তো অহংকার বাড়ে। আঁই হইল্লা দামি বক্তা। ইবার ওয়াজ বন্ধ গরাই আঁরে মারহাবা দিয়ে। তা জাহান্নামত যাইবল্লাই ইয়ানই তো যথেষ্ট। ইয়ানই তো যথেষ্ট, আঁই জাহান্নামত যাইব। অহংকার বেশ থাকা ন ফরে তো। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিস শরীফত ফরমাদ্দে, এক রাইয়র দানা পরিমাণ যদি হনিকার দিলত অহংকার তাইলে, لا يدخل الجنة। ইন আরো বউত পরিবর্তন অওয়া ফরিবো। বহু পরিবর্তন, সিস্টেম পরিবর্তন গরি ফেলা ফরিবো। একজন আলেম বয়ান গরের, কোরআন হাদিসর হতা হর, মানুষ ফুনের। তুঁই মাঝখানে স্লোগান কিল্লাই দিবা? আর উগ্গুয়া উজাই আনিবল্লা। হ্যাঁ, এশারর নামাজর বিরতি, প্রথম ইবা আইয়ের দে, এডে আলোচনা ন চলের। যুবক অল উৎসাহিত অইবল্লাই, ইসলামর আওয়াজ ফোঁছিবল্লাই, এবাদত হিসাবে গরো গই। উগ্গুয়া আলেমরে সম্মান গরন ভালা, ঠিক আছে। কিন্তু আর উগ্গুয়া আলেমরে অসম্মানিত গরিয়েরে নয়। এতল্লাই আঁই যিন হই, আঁর তাহকিক মতে, কোরআন এবং হাদিসর ইন বেগ্গিন ঠিক। এডে মাঝদি এক্কান এক্কান গরম গরি হইলে মত্তর বেগ্গুন ঠিক গরি উডে স্লোগান দে, এবার ইবাত্তুন জজবা আরো বাড়ি যাগই, আতার গিয়া ফাতার গিয়া আতাস টোয়ান নয়, তই বেগ্গিন হইয়েরে মাঠ গরম গরি গিয়ে, ইউটিউবার অলাইও ফাইয়ে, মাঠে আগুন জ্বলছে। বারস বক্তা। ওয়াজ হয় দে ইন, কুরগিয়া তইন্দর গিয়া এন অওয়া ফরে। হেই, হই, ইন্দিলা ফা, এন অওয়া ফরে। ইয়ানর দ্বারাই ওই কি চন, ওই বক্তা ইবারে যেত্তে ইউটিউবার অলে ভিউয়ার বাড়াইবল্লা বুলি বারস তারস হইয়ে, এবারে গোয়েন্দার হানত গেইয়ে, এডে ইতে হতা ধরো হইয়ে দে ইনর হারনে ইবারে ধরি জেলত লই গিয়ে, এডে যুন স্লোগান দিল, উগ্গুয়া মানুষও হবর ন লয়, ইতার ঘরত চুলাত অইন জ্বলের নে ন জ্বলের। তুই কেন গরি গেছিস? হাজার হাজার অদ্দে আঁরার দেশর মধ্যে। আঁই মূলত অনরার সামনে কোরআনে মজিদর যে আয়াত ফরগিলাম, ইবার শানে নুজুল্লান হনো বতে শেষ অইয়ে দিয়ে। শানে নুজুল মানি এই আয়াত ইবা আল্লায় নাজিল গরি গান বাইদ্য বাজানারে কিয়ামত ফইজ্জন্তল্লা হারাম গরি দিয়ে দে। ইহুদি খ্রিস্টান বেঈমান অলে যদি এই জাগাত আইয়েরে হয় দে, "ও, তোঁয়ারা আজিয়াত্তু মসজিদত ন যাইয়ো।" এ কিয়া? তুই হন? হদ্দে আঁই স্বপন দাস। এতল্লাই না ফাঁড়া চলর বাঁশ উডে দিক্কে। হইতারে মারার ন ধরিবো। ডাইরেক্ট আই মানা গইল্লে ফিডা হাইবো, ইন ইতে জানে। ডাইরেক্ট আইয়েরে কোরআন ন ফইত্তো হইলে ফিডা হাইবো, ইতে জানে। তো গরিগে কি? এই গান বাইদ্য বাজানাত লাগাই দিয়ে দে, ইন্টারনেটত লাগাই দিয়ে দে। যারা ইন বানাইয়ে, ও ভাই, কোরআন হাদিসর হতা হইদ্দে নয়, ইন বিজ্ঞানী অলর হতা হইদ্দে। যারা Facebook, YouTube, net ইত্যাদি ইন বানাইয়ে, ইতারা লেইক্কে দে নিজেরা, ইতারা থিওরি অনে ফরি চন না। গিয়াত্তুন গুগলত্তুন লামাইয়েরে। একজন সুস্থ মানুষ যদি সপ্তাহে 14 ঘন্টাত্তুন বেশি ইন্টারনেটত সময় ব্যয় গরে দে অয়, আস্তে আস্তে ধীরে ধীরে ইবার ব্রেন ইয়ান নষ্ট অই যাইবো। সপ্তাহে 14 ঘন্টা মানে ডেইলি 2 ঘন্টা। আজি আঁরা হ ঘন্টা ফইজ্জন্ত এই ইন্টারনেটর মইধ্যে লইয়েরে ব্যস্ত অইতে ফরি থাকি। ইন শুরু অইয়ে দে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কোরআনর তেলাওয়াত বন্ধ গরিবল্লা। এতল্লাই আজি এক্কান হষ্ট অইলেও অনরা প্রত্যেকেই আল্লার হাঁছে দোয়াও গরন, তৌফিকও চন, প্রতিজ্ঞাও গরন। এই যুবক বিশেষ গরি, আস্তে আস্তে নিজরে হমাই ফেলো। মোবাইল ইত্যাদি, ইন্টারনেট ইত্যাদি, ইনত্তুন নিজরে দূরে সরাই ফেলো। ব্রেইন নষ্ট অই যাইবো দে ভাই। গুনাহ অইবো দে তো অইবো, ব্রেইন নষ্ট অই যাইবো। ডেইলি 5 মিনিট, 10 মিনিট, 24 ঘন্টাত 10 মিনিট শুধু আল্লাহর কোরআন শরীফ লইয়েরে, ফরিত ন জানিলে এনগরি চাই থাইবা দে। দিলত হইবা দে, আল্লাহ ইবা অনর কালাম, আঁই ফরি ন জানি। 5 মিনিট, 10 মিনিট দেইবান দে ইনশাআল্লাহ, আস্তে আস্তে, আস্তে আস্তে গান বাইদ্য বাজানার মহব্বত যাইবোই, কোরআনর মহব্বত যেত্তে আইবো, তহন দেইবান, ইবা জগৎ ইবার মজা অইয়ে দে আলাদা। আল্লাহ আঁরা বেগ্গুনরে তৌফিক দান গরক, আমিন। হনিকাই ন উডিবান, আজিয়ার মাহফিলর প্রধান মুফাসসির, আদুনগর ইসলামিয়া কামিল মাদ্রাসার প্রধান মুফাসসির হযরতুল আল্লাম জনাব হযরত মাওলানা মুর্শিদুল আলম সাহেব হুজুর, হযরত তশরিফ আইন্যে, এই মেহমান অনেকক্ষণ অইতে আইস্যে। আঁই নিজেও ক্ষমা চাইর, হযরতর হয়তো হষ্ট অইলে আঁই ক্ষমা চাইর। অনরা বেগ্গুন বইয়ন, হুজুরর বয়ানর ফরে মুনাজাত অইবো, দোয়া অইবো, ইয়ার ফরে ইনশাআল্লাহ অনরা যাইবান। আল্লাহ যা হতা হইলাম আঁরারে আমল গরিবার তৌফিক দান গরক। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আলহামদুলিল্লাহ।